안녕하십니까. 태국어 뽀개기 13번째 시간입니다. 오늘은 뉴스 듣기를 해볼 건데요. 기존의 방식과는 다르게 단어 및 관련된 표현을 먼저 알아본 다음에 뉴스 해석을 하고 듣기를 하는 방식으로 진행을 하겠습니다. 자, 첫 번째 문장의 단어를 보시겠습니다. 나 손짜이 라는 단어는 관심이 있다라는 손짜이라는 단어에서 나왔습니다. 그리고 뜻은 흥미로운 이라는 뜻입니다. 그리고 엿이라는 단어는 세 가지 의미를 알아두셔야 합니다. 뜻은 정점, 정상, 총액이라는 의미로 주로 쓰이고요. 활달한 동사 카이와 같이 사용해서 엿카이라고 하면 판매 총액, 즉 매출의 의미를 갖습니다. 그리고 산의 정상을 얘기할 때도 엿푸카오 또는 엿카오라는 단어를 사용합니다. 그 다음 양이라는 단어인데요. 이 단어는 여전히 그리고 방향을 나타내는 전치사로도 사용이 됩니다. 영어로는 to 또는 toward라는 의미를 갖는데요. 주로 by와 함께 쓰여서 by 양이라는 표현을 많이 사용합니다. 그리고 가다라는 의미를 갖고 있는 by, 이 동사도 방향을 나타낼 때 쓰이죠. 그래서 by도 방향을 나타낼 때는 뭐뭇으로 라고 해석을 할 수가 있어요. 그리고 송억은 수출하다, 남카오는 수입하다 라는 의미로 사용이 됩니다. 그리고 크릉 사망은 화장품을 의미합니다. 자, 그럼 첫 번째 문장을 보도록 하겠습니다. 첫 번째 문장은 티나 손짜이로 시작을 했죠. 이 문장은 흥미로운 점은 뭐뭇이다 라는 의미입니다. 그리고 구어체에서는 티나 손짜이 꺼크 라는 표현을 주로 사용합니다. 엿간송억 크릉사망 화장품 수출 총액이 되겠죠. 즉 흥미로운 점은 한국의 화장품 수출 총액이 자, 뉴스를 들어보겠습니다. สถิติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศสถิติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศสถิติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศสถิติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศสถิติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศสถิติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศ 자, 두 번째 문장입니다. 떴니, 지금, 이제라는 뜻이죠. 그리고 빵은 측이라는 의미로 주로 쓰이지만 바다를 의미한 탈레와 같이 쓰여서 빵 탈레, 그러면 해안가라는 의미를 갖습니다. 그리고 뉴스에서 탕팡컹이라는 단어를 자주 들을 수 있는데요. 이것도 측이라는 의미로 사용이 됩니다. 그리고 쌩나라는 표현이 나왔죠. 이거는 앞지르다, 추월하다 라는 의미예요. 그래서 차가 앞지르다 라는 표현을 할 때도 이 표현을 사용합니다. 그리고 탈루라는 단어는 뭐뭐를 꿰뚫다 또는 돌파하다 라는 의미로 사용이 됩니다. 그리고 리아블로이 라는 단어는 정숙하다, 말끔하다, 깔끔하다, 정리가 잘 되어 있다 라는 의미입니다. 하지만 아래와 같이 완료를 의미하는 레오와 함께 쓰이는 경우에는 어떠한 일들이 깔끔하게 끝났다, 완벽하게 끝났다 라는 의미를 갖습니다. 자, 다음 문장을 보도록 하겠습니다. 한국의 화장품 수출 총액이 떴니, 이제는 쌩나, 탈루. 이 문장에서는 앞지르다, 추월하다 라는 의미인 쌩나만 사용해도 문제가 없죠. 그런데 탈루를 붙여서 강조를 한 겁니다. 즉 이제는 한국의 화장품 수출액이 미국을 추월했다라는 의미죠. 그리고 벤티 리아블로일레오라는 문장을 덧붙여서 한 번 더 강조를 했습니다. 그리고 이 문장에서는 벤을 사용해서 어떠한 상태이다를 표현했어요. 즉 완벽하게 미국을 추월한 상태이다라는 의미입니다. ตอนนี้แสงหน้าทะลุทางฝั่งของประเทศอเมริกาเป็นที่เรียบร้อยแล้วนะครับตอนนี้แสงหน้าทะลุทางฝั่งของประเทศอเมริกาเป็นที่เรียบร้อยแล้วนะครับตอนนี้แสงหน้าทะลุทางฝั่งของประเทศอเมริกาเป็นที่เรียบร้อยแล้วนะครับตอนนี้แสงหน้าทะลุทางฝั่งของประเทศอเมริกาเป็นที่เรียบร้อยแล้วนะครับตอนนี้แสงหน้าทะลุทางฝั่งของประเทศอเมริกาเป็นที่เรียบร้อยแล้วนะครับตอนนี้แสงหน้าทะลุทางฝั่งของประเทศอเมริกาเป็นที่เรียบร้อยแล้วนะครับ 자, 세 번째 문장입니다.
tangan은 형용사로 공식적인 이런 의미를 갖고 있죠. 그런데 명사로 쓰이는 경우에는 당국을 의미합니다. 그리고 buffet, 이 단어는 지난번에 한번 나왔었죠. 영어로 reveal, 즉 밝히다 라는 의미를 갖습니다. 그리고 태국 사람들의 언어 습관 중에 법문을 공개적으로 밝히다 또는 발표하다 라는 표현을 사용할 때 억마라는 표현과 함께 사용을 많이 하죠. 그래서 이 문장에도 억마 buffet 라는 표현을 사용했습니다. 자, 문장을 같이 한번 보겠습니다. 이 문장에서 탕간 뒤에 소유격의 컹이 붙어 있죠. 즉 명사로 쓰였다는 의미죠. 그래서 당국이란 의미를 갖습니다. 즉 한국 측의 관련 당국은 법뭐라고 밝혔습니다 라는 의미가 되겠죠. 그리고 벅와는 삭제를 해도 의미는 똑같습니다. ทางการของเกาหลีใต้ออกมาเปิดเผยนะครับบอกว่าทางการของเกาหลีใต้ออกมาเปิดเผยนะครับบอกว่าทางการของเกาหลีใต้ออกมาเปิดเผยนะครับบอกว่าทางการของเกาหลีใต้ออกมาเปิดเผยนะครับบอกว่า 네 번째 문장입니다. 풍이라는 단어는 솟구치다, 발사하다라는 의미를 갖고 있어요. 그래서 라카, 남만, 풍송, 큰, 기름 가격이 급등했다라는 의미가 됩니다. 그리고 사막간은 방정식이란 의미입니다. 자, 문장을 보겠습니다. 한국의 화장품 수출 총액은 시드한 렉, 첫 4개월이죠. 즉 1사분기를 의미합니다. 즉 2025년 1사분기에 풍, 생나, 사막간니, 재밌는 표현이에요. 급등해서 앞지르다 라는 표현인데요. 방정식이라는 용어가 사용됐습니다. 우리나라 표현 중에 기존의 방정식을 탈피하다, 기존의 방정식을 무시하다 이런 표현들이 있죠. 이 표현에서 방정식은 기존의 틀 또는 패턴을 의미하죠. 이 태국어 표현도 비슷한 개념이에요. 방식은 다르지만 즉 니가 붙어서 기존의 방식 또는 기존의 틀을 의미합니다. 여기서 말하는 기존의 방식은 한국 화장품의 매출액이 미국 제품보다 적었던 때를 의미하겠죠. 그래서 이 문장은 2018년 1사분기에 처음으로 한국 화장품의 수출 총액이 미국을 앞질렀다 라고 번역을 할 수가 있겠죠. 즉 기존의 방정식, 기존의 틀을 탈피한 거란 의미입니다. ยอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสถานการณ์นี้ยอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสถานการณ์นี้ยอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสถานการณ์นี้ยอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสถานการณ์นี้ยอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสถานการณ์นี้ 자, 다섯 번째 문장입니다. 트뺀 또는 트와뺀, 뭐뭐로 간주되다 라는 의미입니다. 그리고 클라이뺀은 되다라는 의미죠. 브라텟, 푸, 송억, 이거는 수출국이라는 의미입니다. 안답은 순이죠. 그래서 안답티성은 이순이가 되겠습니다. 자, 렁이라는 단어가 나왔는데요. 이 단어는 동사로 밑에 뭐뭐를 깔다 라는 의미를 가지고 있습니다. 그리고 다음에 차기에 라는 의미와 함께 영어로 vice, 즉 부라는 의미를 또 가지고 있어요. 그래서 부사장은 렁프라탄이라고 표현을 할 수가 있습니다. 그리고 렁짝이라는 표현은 뒤이어서 다음에 라는 의미입니다. 문장을 보도록 하겠습니다. 니 트뺀, 이것 즉 이렇게 방정식이 깨진 것, 그러니까 수출액이 처음 미국의 수출액을 앞선 것은 크랑렉, 즉 처음이라는 의미가 되겠죠. 글라이 벤프라텟 푸송억 라이아이 안답티성 컹록, 즉 세계 2위에 해당하는 큰 규모의 수출 국가가 되었다라는 의미죠. 그런데 렁짝이 나왔습니다. 즉 이는 프랑스의 뒤이어서 세계 2위라는 의미가 되겠습니다. การนี้ถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่2ของโลกรองจากประเทศฝรั่งเศสการนี้ถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่2ของโลกรองจากประเทศฝรั่งเศสถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่2ของโลกรองจากประเทศฝรั่งเศสอเมริกานี่ถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่2ของโลกรองจากประเทศฝรั่งเศสอเมริกานี่ถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่2ของโลกรองจากประเทศฝรั่งเศส 일곱 번째 문장입니다. 커문은
는 정보, 데이터, 자료를 의미합니다. 그리고 사마콤, 명사로 협회라는 의미를 갖고 있고요. 동사로는 어울리다라는 의미로 쓰입니다. 그리고 깐카는 무역, 상업이죠. 그리고 라왕, 브라텟, 이것은 국제라는 의미를 갖습니다. 그리고 라브라는 단어는 참 많이 쓰이죠. 영어로는 specify하고 비슷한 뉘앙스를 좀 갖고 있어요. 그래서 뜻은 상세하다, 기술하다 또는 밝히다 라는 의미로 쓰입니다. 유수에서는 대부분 뭐뭐를 밝히다 라는 의미로 쓰입니다. 자, 그럼 문장을 보도록 하겠습니다. 사마콤 깐카 라왕 브라텟 국제무역협회가 되겠죠. 즉 한국의 국제무역협회의 자료는 라브와 다음과 같이 밝히고 있습니다. ข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่าข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่าข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่าข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่าข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่า 7번째 문장입니다. 추앙은 기간을 의미하죠. 그리고 나이 추앙 라왕 이 표현은 뭐뭐 기간 사이에 뭐뭐 기간 동안 이런 의미를 갖습니다. 그리고 때라는 단어는 터치하다 라는 의미예요. 그리고 리안이란 단어는 메달, 동전, 훈장 그리고 달러라는 의미로 쓰입니다. 자, 문장을 보겠습니다. 느안 마크라콤트 메이사이온 즉 1월부터 4월까지 기간 동안 한국 화장품의 총 수출액은 때바이티 때라는 표현은 터치하다 라는 의미예요. 그리고 by는 방향 동사로 쓰였어요. 그러면 때바이티 이건 한국어로 무슨 의미일까요? 때바이티 뒤에 숫자가 나와 있죠. 즉 이 표현은 한국어로 찍다 라는 표현하고 유사해요. 즉 한국어에서 저점을 찍다, 고점을 찍다 라는 표현이 있죠. 즉 이 표현에서 찍다라는 의미는 도달하다라는 의미죠. 그래서 이 문장은 한국의 화장품 수출 총액이 36억 1천만 달러를 찍었고 이는 미국의 수출액보다 높다라는 의미가 되겠습니다. ในช่วงระหว่างเดือนมกราคมถึงเมษายน 2518 ยอดส่งออกเครื่องสำอางของเกาหลีใต้แตะไปที่ 3,610 ล้านเหรียญสหรัฐสูงกว่าประเทศสหรัฐอเมริกาในช่วงระหว่างเดือนมกราคมถึงเมษายน 2518 ยอดส่งออกเครื่องสำอางของเกาหลีใต้แตะไปที่ 3,610 ล้านเหรียญสหรัฐสูงกว่าประเทศสหรัฐอเมริกาในช่วงระหว่างเดือนมกราคมถึงเมษายน 2518 ยอดส่งออกเครื่องสำอางของเกาหลีใต้แตะไปที่ 3,610 ล้านเหรียญสหรัฐสูงกว่าประเทศสหรัฐอเมริกาในช่วงระหว่างเดือนมกราคมถึงเมษายน 2518 ยอดส่งออกเครื่องสำอางของเกาหลีใต้แตะไปที่ 3,610 ล้านเหรียญสหรัฐสูงกว่าประเทศสหรัฐอเมริกาแต่ติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศตอนนี้แซงหน้าทะลุทางฝั่งของประเทศสหรัฐอเมริกาเป็นที่เรียบร้อยแล้วนะครับทางการของเกาหลีใต้ออกมาเปิดเผยนะครับบอกว่ายอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสหรัฐอเมริกานี่ถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่ 2 ของโลกรองจากประเทศฝรั่งเศสข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่าในช่วงระหว่างเดือนมกราคมถึงเมษายน 2018 ยอดส่งออกเครื่องสำอางของเกาหลีใต้แตะไปที่ 3,610 ล้านเหรียญสหรัฐสูงกว่าประเทศสหรัฐอเมริกาแต่ติที่น่าสนใจนะครับคือยอดการส่งออกเครื่องสำอางของประเทศเกาหลีใต้ไปยังต่างประเทศตอนนี้แซงหน้าทะลุทางฝั่งของประเทศสหรัฐอเมริกาเป็นที่เรียบร้อยแล้วนะครับทางการของเกาหลีใต้ออกมาเปิดเผยนะครับบอกว่ายอดส่งออกเครื่องสำอางของเกาหลีใต้4เดือนแรกของปี 2018 นี้พุ่งแซงหน้าสหรัฐอเมริกานี่ถือว่าเป็นครั้งแรกแล้วก็กลายเป็นประเทศผู้ส่งออกรายใหญ่อันดับที่ 2 ของโลกรองจากประเทศฝรั่งเศสข้อมูลของสมาคมการค้าระหว่างประเทศของเกาหลีใต้นะครับก็ระบุบอกว่าในช่วงระหว่างเดือนมกราคมถึงเมษายน 2018 ยอดส่งออกเครื่องสำอางของเกาหลีใต้แตะไปที่ 3,610 ล้านเหรียญสหรัฐสูงกว่าประเทศสหรัฐอเมริกา